আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারের পক্ষ থেকে আপনাদের স্বাগত জানাইলাম। আজকে আমরা গ্রিন স্ট্রিট আপনারারে দেখাইমু। আপনারা দেখতা পাররা আমি গ্রিন স্ট্রিট আইছি এখান। আজকে আপনারারে গ্রিন স্ট্রিট দোকান দাকান যা আছে, আসলে গ্রিন স্ট্রিট অইলো সম্পূর্ণ একবারে বেশিরভাগও মহিলাদের জন্য। এখানো বেশিরভাগ শাড়ি, কাপড়, কাপড় জাতীয় যত যত আছে মহিলাদের সব কিছু মিলে। আর আপনারারে দেখাইতা পারমু ইনশাল্লাহ, যতটুকু চেষ্টা করমু দেখাইবার যতটুকু পারি। আর সব কিছু দেখউক্কা, এনজয় করউক্কা। আর ই গ্রিন স্ট্রিট অইলো লন্ডনর মাঝে খুব একটা নাম করা জাগা, মানে এশিয়ান অকলর কাপড়র লাগি একবারে পুরা নাম করা, বিয়া শাদির কাপড় এগুলা খুব ভালা মিলে। আর আপনারা যততা জুয়েলারি সহ লাগাইয়া যত আছে সব কিছু এখানোর মাঝে মিলে, কোনো সমস্যা নাই। আর আপনারা দেখরা যে এখন খুব কিছু আতর কাজ জুতা ওগুলা দেখানি অইলো। আর এখানো একটা ড্রেস আমি চয়েস করছিলাম, খুব ভালা লাগছে আমার দেখিয়া এগুলা। এগুলা যদি শাদিত নেওয়া যায় একটা, সামনে দি আমরার বিয়া আছে কয়েকটা, ইনশাল্লাহ চেষ্টা করমু একটা লইবার। এগুলা দেখরা আপনারা সেট অকল, এগুলা বাইরে লইয়া খাড়া অইছে। এটা 7 পাউন্ড একটা করি। আর এদিকে সাইডে দিয়া আছে আরো, 5 পাউন্ড করি লাগাইছে। যারা যারা নিতা জলদি আইও, এটা মানে সেলও লাগাইছে, যা পারা দৌড়িয়া নিতায়। এই সর্বনাশ, 1 পাউন্ড করি উন্না দিছে, দেখরায়নি? মানে জলদি আও, জলদি আও, টাইম নাই। 1 পাউন্ড করি উন্না এখান, আর হউ কর্নারো যেগুলা সাতখান 10 পাউন্ড, সাতখান 10 পাউন্ড। আর এখানো দেখা যায় 7 ফর 10 পাউন্ড, সাতখান 10 পাউন্ড। ভালা উন্না আছে। এখানো বুরকা দেখলা আপনারা, বুরকা, ই সাইডর সব বুরকার দাম 10 পাউন্ড করিয়া। এখন আরো কিছু দেখাইয়ার এখানোর মাঝে, ওই যে, এগুলা উন্না অকল, মানে চাইরখান 10 পাউন্ড, একটু ভালা কোয়ালিটির। এখানো আছে 3.99 করি একটা। এটা কাটা ক্লিপও আছে, সকল তো দেখাইরো কিছু। আর আপনারা এখন দেখতা পাররা এখানোর মাঝে mahirlondon.com আছে। মাহির খুব নাম করা একটা শপ। লন্ডন যারা আছইন তারা সকলেউ চিনরা মাহির শপরে। খানির লাগি যে লাঙ্গার দছে দেখউক্কা, কেনে খানির লাগি লাঙ্গার দছে মানষে। ওখানো একটা ড্রেস আমার খুব সুন্দর লাগছে, এটা বিয়া শাদিত যাইতে লইয়া যাওয়া যাইবো। আগামীতে যে বিয়া আছে আশা করছি ওতে একটা ড্রেস লইতাম, দেখা যাক, হকলটি একলগে গাইলতাম একটা লইলে সুন্দরও লাগবো। দাম বাক্কা কিন্তু বাদে, ও যেটা দেখা এটার দাম 700 কত পাউন্ড। ঠিক আছে, ইনশাল্লাহ আপনারা দেখউক্কা, এনজয় করউক্কা। আসসালামু আলাইকুম। বাদ বাকি ইনশাল্লাহ আমার সম্পূর্ণ দেখাই। কমসে কম 5 থেকে 700 পাউন্ড। সেটার প্রাইস অইবো, ওটা অইলো দাওয়ান্দর সেট। খুব সুন্দর লাগবো দামান্দিটা লাগাইলে। লাল উন্না আছে আর এটা অইলো গিয়া গোল্ডে আর লালে, খুব সুন্দর লাগে। ব্ল্যাক এটা পাঞ্জাবি। ওহ, বাচ্চা দামানও আছে নি কেন? সে যদি ছোট থাকতে বিয়াও করতে চাই, এগুলো লাগাইতে পারবা নিয়া। বড় সুন্দর করিয়া দিছে তারা। এটা হলো বিয়ার কাপড়। আব্রু, খুব সুন্দর শাড়ি আছে। এটা বোম্বাই ফ্যাশন। ডামিনিস বাজার। এটা এখন খুব সুন্দর করছে। আগে এটা একটা রেস্টুরেন্ট আছিল, এটা ভাঙ্গিয়া আস্তা একবারে নয়া করছে লাগে। ভিতরে শপ অকল করছে। কত বুরকার শপ করছে দেখা যায়। বুরকাটা লই এখান থেকে দেখি। এগুলো বেশি ডাক। এগুলো মেহেন্দির কাপড়, মানে এক কালার কাপড় যে কেউ লইতা অইন, তো সোফা ইত্যা। এগুলা মেহেন্দির কাপড়, শুধু কালারে কালারে মিলাইয়া তারা থইছে, আমদা কাপড়। সেলও দিয়া থইছে। মেহেন্দির ডিজাইন ডিজাইন দিয়া বানাইছে তারা, খুব সুন্দর। আনান পান শপ। এই শপো আইলে একটা পান না খাইয়া যাওয়া যায় না। তাই এখন গিয়া ঢুকমু, ঢুকিয়া একটা পান লইমু, লইয়া খাইমু। এই যে শপটা দেখরা, এটা নয়া বানাইছে তারা। এটা আগে একটা রেস্টুরেন্ট আছিল, বড় একটা রেস্টুরেন্ট আছিল। এটার ভিতরে গিয়া খুব বেশি কিতা করছে, কাম করিয়া তারা এখানে খালি কাপড়র শপ করছে এখন। জিনিসটা আস্তা ওখান কাপড়র শপ। বর্তমানে কিছু নয়া নয়া অইছে, আগে শুধু পুরানা আছে, এখন বহুত নয়া অইছে। বেশিরভাগউ কাপড়, খালি কাপড় আর কাপড়। এটা জুয়েলারি একটা। খানা খাজানার মাঝে খুব লাইন আছে। এটা কিছু হাফ প্রাইস দেওয়ার কারণে লাইন ধরছে মানুষ। আরও টাইম গেলে আরও বেশি ভিড় অইব। এটা গ্রিন স্ট্রিট আছে, খানা খাজানা। হলো মাহির, mahirlondon.com। Welcome to East Shopping Centre. না, east shopping centre না ভাই। মা, আমার তো ব্যাটারি যার কি দেখি। East shopping centre এটা কয়। খুব সুন্দর করছে নয়া গ্রিন স্ট্রিট। না, আটি আটি দেখাইলে আপনারা। 50% ডিসকাউন্ট চলে। চলো, এমনি তো ফুটেজ লাগি। তারা খুব ভালা পায়। তো আমার ছোটটাই বিশেষ করি ভালা পায়, তার লাগি লইমু কিছু দেখি। স্ট্যান্ডর মাঝে অনেক সুন্দর সুন্দর শপ অকল, দোকান অকল আছে। এগুলা বিশেষ করি বিয়ার। Wow, very nice. দেখলে খালি লইবার মনে কয়। লওয়ার তো টাইম গেছে গি। জিনিসটি পুরা দেখাইতাম পারছি না আজকে, অনেক জাগা রইছে আরও বাকি। ফোনর ব্যাটারি চার্জ গেছে গি। ইনশাল্লাহ নেক্সট প্রোগ্রাম আরোটা করবো গ্রিন স্ট্রিট লইয়া, ওটা দেখাইমু ইনশাল্লাহ আপনারা সকলতা। এখন বিদায় নিলাম, লাইক দিবা, কমেন্ট দিবা, শেয়ার করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।